네, 올해 좀 먹이 먹고 있는. 전세계에 16,000마리 정도 있다는데. 예. 절반 가까이가 여기 왔다면서요. 10,000마리 정도. 와, 엄청 크네요. 이제 3월 달부터 이제 이사하고 이제 3월 달부터는 이사하러 가는 거예요? 러시아로 러시아로? 자기 동네. 그럼 몇 월 달에 보통 오는 건가요? 11월 달. 11월 달에 와서 3월 달까지? 11월 한 중순 정도 되면 거의 가족 단위로 움직여요. 여기. 네. 네 마리, 뭐 6마리, 2마리. 네. 너무 좋다. 도시가 아니다 보니까 나도 보니까 25m 세계적으로 이제 알려진 유네스코 공유지역이고. 작은 새들은, 이 새들은 참새인가요? 뭘 얻어먹겠다고. 여기는 친환경으로 배를 재배해서 그때 다시 흑두루미 먹이를 여기서 뿌려줘요. 여기도 볼 수가 있네. 그대로 개가 참새도 가고.
보면 살아있는 걸 먹어요? 죽어있는 걸 먹어요? 죽어있는 걸 먹어요. 대머리 독자를 쓰는 거예요. 보면은 소리, 다른 소리에 비해서 여기 부분 있잖아요. 머리 정수리 부분이 짧은 그 머릿결로 돼 있어요. 그래서 이게 좀 다르고요. 이 친구가 지금 독수리잖아요. 독수리인데 그렇다는 거고요. 그 다음에 큰 말똥가리라든지 설개라든지 잿빛 개구르매 이런 친구들이 33종이 순천만을 찾아오고 있습니다. 그리고 우리 보면은 아까 배 타고 가시면서 보셨죠? 이 목하고 대부분이 하얀 고방오리, 홍모리, 그 다음에 비오리가 있었고요. 아까 우리 봤던 새오리 보셨죠? 그래서 이 친구 같은 경우는 여기 보면은 고리가 빨간 옥이 달려있어요. 그래서 혹부리오리라고 합니다. 물닭은 우리 아까 차 먹었던 쉼터 앞에 연못 있잖아요. 거기가 물닭이 지금 있어요. 그래서 나가시는 길 찾으시면 돼요. 자, 그리고 이 친구는 봄이 되면 우리 순천만 찾아오는 개개비예요. 개개비는 어떻게 올까요? 개개. 맞아요. 그래서 개개비라고 하는 겁니다. 그런데 이 친구의 특징이 뭐냐면 이런 갈대에다가 둥지를 틀고 살아요. 그래서 딱 이렇게 작은 둥지가 갈대 3개나 4개 정도에 해서 여기서 알을 낳아가지고 사는데 되게 보면은 이 친구가 알을 다 부화를 못해요. 왜? 뱀이 이 갈대를 타고 올라가서 먹어요. 그래서 이제 그런 것을 좀 피해야 되겠죠. 그래서 이제 뭐냐면 번식률이 높아도 많이 높지 않다. 이걸 말씀드리는 거고요. 얘는 꼬마 물대새예요. 물대새라는 건 때려주고 간다는 거죠. 때로 이렇게 날아다닐 때 되게 보면 뜰자가 붙어요. 그런데 이 꼬마 물대새가 있는 거고요. 이런 친구들이 있다는 것은 순천만이 생물적 다양성이 있다는 거예요. 종 다양성. 한 가지만 있는 게 아니죠. 그래서 순천만이 현재는 몇 종이다? 251종. 비빙고 한 종이 뭐였어요? 기러기. 무슨 기러기? 그렇죠. 하얀 알개를 가진 기러기, 흰기러기가 여기가 와서 251종으로 올해 카운트가 됐습니다. 그래서 생물종이 다양하다 이거 말씀드리는 거고요. 2층에 올라가서 한번 볼게요. 자, 우리가 순천만 이쪽으로 오십시오. 제가 이제 마이크 사용하면 안 돼요. 서곤서곤 여행하는데 여러분들이 너무 넓게 펼쳐 있어서 마이크 사용합니다. 끌게요. 자, 온색의 옷은 피해주라 그랬죠. 8배에서 40배까지의 높은 실을 가지고 있기 때문에 온색 옷 새를 자극하고 스트레스를 줘요. 그래서 대신 우리 옷들 정말 잘 입으셨어요. 그리고 색에 너무 가까이 가게 되면은 내가 위험성을 느끼죠. 위험해요. 그래서 쌍안경이나 만원경을 사용하라는 것이고요. 그 다음에 우리가 가다가 되게 풀이라든지 열매, 아까 제가 튤립나무, 백합나무 옆에서 보면은 노란 열매가 있었던 거 있죠. 그게 멀구슬 나무거든요. 멀구슬이에요, 멀구슬. 멀구슬 나무가 겨울에 먹이가 없을 때 새들의 먹이가 되는 거예요. 네, 그리고 사진 찍을 때는 너무 가까이 가면 새들이 불안해서 그 사진을 찍을 수 있다, 없다? 없다. 그래서 새들은 멀리 찍어야 되기 때문에 아까처럼 많은 렌즈가 달려있는 사진을 가지고 가시는 거죠. 2층으로 올라가겠습니다. 지금 이쪽 볼게요. 우리가 이런 만원경 있죠? 이런 만원경은 텔레스코프라고 합니다. 이것은 앉아서 저 멀리 있는 것을 자세히 볼 때 지금 흑돌이 맞을까요? 텔레스코프고요. 우리가 들고 다니는 것은 눈에 따는 것은 쌍안경이라고 해요. 이것은 날아다니는 새들을 관찰할 때 사용하는 게 쌍안경이 되겠습니다. 자, 여기 보시면 앞쪽에 흑돌이 엄청 많죠? 흑두루미가 지금 날고 있고요. 그리고 흑두루미 앞에 있는 3, 3, 5 있는 애들은 기러기 종류입니다. 기러기들. 아까 오면서 봤죠? 지금 날아가고 있는 애들이 기러기예요. 지금 5마리. 바람이 많이 쳤어요.
한번 가볼래? 어? 들어갈 때좀 떼야 되는데.